అందరికీ నమస్కారం. ఎలా ఉన్నారు మీరందరూ? వెల్కమ్ టు పునిమాస్ పారడైజ్. ఇవాళ ది డే 4 ఆఫ్ 10 days హోమ్ డీక్లటర్ అండ్ ఆర్గనైజింగ్ ఛాలెంజ్. ఇవాళ ఫ్రిడ్జ్ పైన ఉన్న క్యాబినెట్ అది ఎక్కువ వాడము, జస్ట్ స్టోరింగ్ ప్లేస్, అండ్ అలానే ఇంకో 2-3 చిన్న క్యాబినెట్స్. కాన్సెప్ట్ సేమే, అన్ని బయట పెట్టుకొని ఏవేవి వాడుతున్నామో చూసుకొని పాడైన ఫుడ్ ని పడేసి ఆర్గనైజ్ చేస్తున్నాను. ఈ వీక్ డీక్లటరింగ్ పెట్టుకున్నాం కాబట్టి మీల్ ప్రెప్ కూడా కొంచెమే చేసుకున్నాము. ఇంకా నేను ఇలా చేశాను అలా చేశాను అని మీరు చూస్తున్న దానికి నేను డబ్బింగ్ చెప్పే బదులు ఒక టాపిక్ తీసుకొని దాని గురించి మాట్లాడదాం అనుకుంటున్నాను. ఇవాళ నేను మాట్లాడదాం అనుకుంటున్న టాపిక్ నాకు తెలిసి ప్రతి ఒక్క మదర్ అట్లీస్ట్ 1 time ఇన్ లైఫ్ టైం ఫీల్ అయినది. అదే మదర్స్ గిల్ట్ ఆర్ మామ్ గిల్ట్. ఇది ఇర్రెస్పెక్టివ్ ఆఫ్ అవర్ ఆక్యుపేషన్, ఎకనామిక్ కండిషన్స్ ఈ ఫీలింగ్ అయితే ఉంటుంది. ఆఫీస్కి వెళ్ళి పనిచేసే వాళ్ళు ఇంట్లో పిల్లలతో లేరు అని, ఇంట్లో పనిచేసుకుంటున్న వాళ్ళు ఇంట్లో ఉన్న పిల్లలతో టైం స్పెండ్ చేయట్లేదని, స్టే అట్ హోమ్ మామ్స్ అయితే ఫైనాన్షియలీ హెల్ప్ చేయలేకపోతున్నానని, ఇలా ఏ రకంగా అయినా సరే మదర్స్కి అనేది గిల్ట్ ఫీలింగ్ ఉంటుంది. అండ్ నాకు పర్సనలీ ఈ 3 వేరియేషన్స్ తోటి గిల్టీ ఫీలింగ్ వచ్చింది. అనగా పుట్టిన 2 weeksకే నేను మళ్ళీ వర్క్ స్టార్ట్ చేశాను. కానీ వర్క్ ఫ్రమ్ హోమ్ చేసేదాన్ని. అలా 8 months అయిన తర్వాత ఐ హ్యాడ్ టు గో బ్యాక్ టు ఆఫీస్. సో అనగానే డే కేర్లో జాయిన్ చేసాము. అప్పుడు చాలా గిల్టీ ఫీలింగ్ వచ్చింది. తర్వాత వైభవ్ పుట్టినప్పుడు కూడా 2 weeksకే నేను వర్క్ స్టార్ట్ చేశాను. కాకపోతే చాలా హెల్త్ ఇష్యూస్ వచ్చాయి. దట్ ఈస్ అ టాపిక్ ఫర్ అనదర్ డే. పోస్ట్ పార్టమ్ మామ్స్ హెల్త్ గురించి అది సపరేట్ డిస్కషన్ చేయాలి. అది పక్కన పెట్టేస్తే వైభవ్ తోటి 18 months వర్క్ ఫ్రమ్ హోమ్ చేయగలిగాను. కానీ ఆ గిల్ట్ ఫీలింగ్ మాత్రం ఏమీ తగ్గలేదు. బికాజ్ ఇంట్లో ఉన్నా కూడా నేను మీటింగ్స్లో ఉండేదాన్ని. కొన్నిసార్లు వాడు పడుకొని ఉన్నప్పుడు మీటింగ్స్ చేసుకునేదాన్ని. మేలుకొని ఉన్నప్పుడు మీటింగ్స్ వస్తేనేమో అరవనీయకుండా చూసుకోవాల్సి వచ్చేది. సో ఆ గిల్ట్ ఫీలింగ్ మాత్రం మాత్రం తగ్గలేదు. అంతెందుకండి, మా అమ్మకి ఇప్పటికీ కూడా గిల్టీ ఫీలింగ్ ఉంటుంది. దట్ అమ్మ సెంట్ మీ టు డే కేర్ అని. సో ఆ మామ్ గిల్ట్ అనేది పోదు ఎంత ట్రై చేసినా. నౌ లెట్స్ టాక్ అబౌట్ వై వీ ఫీల్ దట్ గిల్ట్. నాకు పర్సనలీ నేను ఎందుకు ఫీల్ అయ్యేదాన్ని అంటే 3 reasons నేను ఆలోచించాను. ఒక రీజన్ నాకు ఏమనిపించింది అంటే, నా మీద నేను పెట్టుకునే ఎక్స్పెక్టేషన్స్ మీట్ అవ్వనప్పుడు గిల్ట్ ఫీలింగ్ వస్తుంది అని. ఫర్ ఎగ్జాంపుల్, స్కూల్లో ఏదైనా బేక్డ్ గూడ్స్ ఇవ్వాలి అన్నప్పుడు నేను హోమ్ బేక్డ్ కుకీస్ పంపిస్తాను అన్నప్పుడు, అదే టైంలో ఏదైనా డెడ్ లైన్ ఉండి నేను చేయలేకపోయినప్పుడు, స్టోర్ బ్రాడ్ది కొన్నప్పుడు అరే నేను చేస్తానని చేయలేకపోయానే అని ఒక గిల్టీ ఫీలింగ్ వస్తుంది. తనకేమి డిఫరెన్స్ ఉండదు. తను స్టోర్ బ్రాడ్దైనా తీసుకెళ్తుంది, హోమ్ బేక్దైనా తీసుకెళ్తుంది. నాకు నేను పెట్టుకున్న ఎక్స్పెక్టేషన్ మీట్ అవ్వనప్పుడు ఆ గిల్ట్ వస్తుంది. సెకండ్ రీజన్ నాకు ఏమనిపిస్తుంది అంటే, ఇప్పుడు ఎస్పెషలీ సోషల్ మీడియా ఇన్ఫర్మేషన్ ఎక్కువైపోయి, నేను ఇలా చేయట్లేదా, వాళ్ళు అలా చేస్తున్నారు, నేను అలా చేయలేకపోతున్నాను, వాళ్ళు బేబీ లెడ్ వీనింగ్ అంటున్నారు, నేను అది చేయలేకపోతున్నాను, వాళ్ళ పిల్లల్ని వేరే వేరే క్లాసుల్లో పెట్టుతున్నారు, నేను పెట్టలేకపోతున్నాను అనేది ఒక గిల్ట్ అన్నెసెసరీలీ యాడ్ అయిపోతుంది. ఇవి సెల్ఫ్ ఇన్ఫ్లిక్టెడ్ ప్రాబ్లమ్స్ అయితే సొసైటీ నుంచి కూడా మనకు అంతే స్ట్రెస్ యాడ్ అవుతుంది. నువ్వు ఒక అమ్మవి, నువ్వు ఇలా ఉండాలి అలా ఉండాలి అని ఒక స్టీరియో టైప్ తయారు చేసేస్తున్నారు. అది అన్నెసెసరీ ప్రెషర్ మామ్స్ మీద యాడ్ చేసి ఉన్న గిల్ట్ కి ఇంకా గిల్ట్ యాడ్ చేస్తుంది. ఒకవేళ పొరపాటున మదర్ ఎవరైనా స్కూల్ ఈవెంట్ కి అటెండ్ అవ్వలేకపోతే, అయ్యో మీరు అటెండ్ అవ్వలేకపోయారా, అయ్యయ్యో పిల్ల బాగా గుర్తు చేసుకుంది అనే ఇంకా గిల్ట్ ని ఇంకా యాడ్ చేస్తుంది సొసైటీ. ఇలా ఉన్నప్పుడు నాకు నేను ఏం చెప్పుకుంటాను అంటే, ఒకటి, గో విత్ ద ఫ్లో. ఇప్పుడు నేనేం చేయలేను, నేను వెళ్ళాలనుకున్నా వెళ్ళలేను, మీటింగ్ ఉంది, మీటింగ్ 10 minutesలో అవుతుంది, సో నేను 10 minutes లేట్ స్కూల్కి వెళ్ళొచ్చు. సో నేను దానికి టెన్షన్ పడిపోయి అయ్యో నేను వెళ్ళలేకపోయాను అని గిల్ట్ పెట్టుకోవడం వల్ల అక్కడ జరిగేది ఏమీ లేదు. సో గో విత్ ద ఫ్లో. నాకు నేను ఏం చెప్పుకుంటాను అంటే, ఐ యామ్ a good mom. I am doing everything in my capacity with best of my abilities and I am happy with that. ఆ సాటిస్ఫాక్షన్ రాగానే I am able to overcome the guilt. నేను గిల్ట్ ని సప్రెస్ చేయట్లేదు. I am finding another reason to be happy. I am finding things that make me happy. And second thing ఏంటి అంటే, I go easy on myself. I don't punish myself for not able to make to one event. ఎందుకంటే ఎంత చేసినా మనకేమి అవార్డ్స్ ట్రోఫీస్ దానికోసం మనం చెయ్యట్లేదు. వీఆర్ డూయింగ్ బికాస్ దట్స్ వాట్ వీ వాంట్ టు డూ.
అలా ఉన్నప్పుడు ఇట్స్ ఓకే టు ఫర్గివ్ అవర్ సెల్స్, ఇట్స్ ఓకే టు యాక్సెప్ట్ దట్ వీఆర్ హ్యూమన్స్. నేను లాస్ట్ వీడియోలో చెప్పినట్టు దిస్ ప్రాబ్లమ్ కమ్స్ ఇన్ బికాస్ వీ థింక్ దట్ వీఆర్ సూపర్ హీరోస్, అండ్ దట్స్ వై ఐ సెడ్ వీఆర్ నాట్ సూపర్ హీరోస్. ఇట్స్ ఓకే అని చెప్పుకుంటాను నాకు నేను. థర్డ్ థింగ్ వచ్చి ఏంటి అంటే లివింగ్ ఇన్ ద మూమెంట్. ఇప్పుడు నేను డేకేర్లో పిల్లోడిని పెట్టేసి ఆఫీస్కి వెళ్ళినప్పుడు కలీగ్స్తో మాట్లాడుతున్నప్పుడు కూడా అయ్యో వైభవ్ ఎలా ఉన్నాడు, వైభవ్ ఎలా ఉన్నాడు, ఇప్పుడు ఏం చేస్తున్నాడు అని ఆలోచించడం వల్ల I am not living that moment. Maybe somebody is sharing a beautiful message with me, but if I am not living in the present, if I am not living in the moment, I'll not be able to enjoy. Vaibhav will be enjoying because I know he's in a safe location, but I am not able to live my life. So living in the moment. I do struggle a lot with this, but I am frankly getting much better at it. Next thing enti ante nakunna time lo I try to spend quality time with the kids. అప్పుడు వెన్ వీ డూ థింగ్స్ టుగెదర్, ఫర్ ఎగ్జాంపుల్ కార్ క్లీనింగ్ అంటే మా ముగ్గురికి చాలా ఇష్టం, సో వీ డూ దట్ యాజ్ అ టీమ్. సో దాట్ కైండ్ ఆఫ్ బిల్డ్స్ అప్ అ నైస్ మొమెంట్ టు అస్, అండ్ వెన్ వీఆర్ అవే ఫ్రమ్ ఈచ్ అదర్ వీ ట్రై టు థింక్ అబౌట్ దట్ గుడ్ టైమ్స్, అండ్ దట్ టైమ్ వీ డోంట్ ఫీల్ గిల్టీ. ఈ మధ్య కాలంలో ఏమవుతుంది అంటే సోషల్ మీడియా వల్ల అనుకున్నా, యాక్చువల్లీ సోషల్ మీడియా కూడా కాదు, ముందు కూడా ఇది ఉండేది. ఏంటి, మామ్స్ ని జడ్జ్ చేయడం, ఒక మామ్ ఇంకో మామ్ ని జడ్జ్ చేయడం అనేది మాత్రం అసలు కంప్లీట్లీ నాట్ యాక్సెప్టబుల్ అన్న హంబుల్ ఒపీనియన్. ఆఫీస్కి వెళ్తున్న వాళ్ళనైతే ఏంటి నువ్వు ఇంట్లో ఉండి పిల్లల్ని చూసుకోలేవా అంటారు, ఇంట్లో ఉన్న వాళ్ళనైతే ఏంటి ఇంట్లోనే ఉంటావా, పిల్లలు ఎలా బాగుపడతారు అంటారు. సో ఇలా అన్నిటికీ జడ్జ్ చేస్తున్నారు. లైఫ్ బికమ్స్ మిజరబుల్ అండ్ యూ ఆర్ కాన్స్టెంట్లీ పుట్ డౌన్ బై యువర్ ఓన్ కమ్యూనిటీ విచ్ ఇస్ మామ్ కమ్యూనిటీ. సో మనకి ఎదుటి మనిషి గురించి ఏదైనా మంచిగా చెప్పడం రాకపోయినా, ఒక వర్డ్ ఆఫ్ ఎంకరేజ్మెంట్ కానీ ఒక వర్డ్ ఆఫ్ సపోర్ట్ చెయ్యకపోయినా పర్లేదు, కానీ వాళ్ళని డీమింగ్ చేస్తూ ఆల్రెడీ గిల్టీ ఫీల్ అవుతున్న వాళ్ళని ఇంకా గిల్టీ ఫీల్ చేయించడం అది కరెక్ట్ కాదు. అండ్ at that point of time we should keep our opinions to ourselves honestly so that we are not hurting others. So అలా మనం హ్యాపీగా ఉందాం, పక్కనోళ్ళని హ్యాపీగా ఉంచుదాం. లివ్ అండ్ లెట్ లివ్ ఇస్ ద కాన్సెప్ట్ అండి. అది నేను చెప్దాం అనుకుంటుంది మామ్ గిల్ట్ మీద. మీ ఒపీనియన్స్, మీ కమెంట్స్ నాకు తప్పకుండా షేర్ చేయండి. ఐ వుడ్ లవ్ టు నో. ఇదైతే డే 4 ఆఫ్ క్లీనింగ్, ఫైనల్ లుక్ ఆఫ్ రిఫ్రిజిరేటర్ అండ్ ద క్యాబినెట్స్ ఇలా ఉంది. I hope you find this video helpful, and if you do, please do like, share, comment and subscribe to Punima's Paradise, and I will see you in another video. Until then, take care. Thank you. Namaste.